廣播主持人溫世凱，佢有盡豐富个旅行經驗，係一個當專業个旅行家，同時乜係作家。佢在講客廣播電台主持《世界一家來做客》个節目，透過佢恁豐富去到恁多國家旅遊个經驗，帶等大家對客家个角度來看世界。這擺入圍廣播金鐘獎个生活風格節目獎。溫世凱講，這擺入圍節目獎，做得講對佢係當重大个意義。希望打幫這隻廣播節目，分還較多人看著客家。 好，我們準備好了嗎？OK，好，準備來囉。OK，好，來。各位朋友，大家好，𠊎係溫世凱，歡迎大家收聽《世界一家來做客》个節目，歡迎聽眾朋友們收聽由我的你溫世凱為大家服務的《世界一家來做客》的節目。 一下講客話，一下講華語，聽起來自然又輕鬆。透過溫世凱好聽个聲，就像跈等佢去旅行共樣，了解在地文化。溫世凱堅持在廣播節目肚，客話摎華語徛一半，所以希望無華語个限制，吸引較多人來認識客家。 𠊎做个節目吼，𠊎講一半客家話，講一半華語，啊，成時還會講到英文，無時講到日文，因為外國朋友嘛吼，大家夾等來，你發覺到這隻世界係大家共下一隻屋下人樣吼。再過來吼係講，因為恁樣，𠊎等分還較多毋係客家个朋友去了解到𠊎等客家个神奇个地方。 溫世凱長透在外國過日仔，對世界各地認識盡多朋友，其中乜有當多海外客人，佢邀請這兜朋友在節目裡肚互動交流，分大家看著無共樣世界个客家，同時打開客家个大門，豐富了節目內容，分節目還較精彩。 𠊎會認識到𠊎等外國个客家鄉親朋友，該時會摎佢兜儕去交流个時，你發覺到吼，有个當多个逐隻地方个客家个朋友，摎𠊎本身知𠊎新竹人嘛，𠊎想个係新竹个客家文化，你正知講，𠊎等世界客家文化全無共樣。 旅行毋單單係旅行哦，佢係一隻有文化感覺个哦。所以客人乜有恁強个人吼，對這旅行个這專業恁清楚，所以佢本身乜會有訪問當多个人。 溫世凱還分享，佢係為著做這些節目，請本身係客人个戰地記者彭光偉錄，在也門還過伊拉克戰地，分大家知現場个情形，繼續追蹤9隻月个時間，邀請佢上節目，乜特別請佢朋友錄鼓勵个話分佢，對節目用心安排設計，就係愛錄著最自然、最感動人个聲。 啊，對𠊎來講，𠊎實實在講，你當困難，當難，當多人客也講，你做一隻廣播節目，比做一隻電視花个時間還較多，花个成本還多。啊，樣做得咩？𠊎講，樣做毋得，因為𠊎好啊。 對旅行家、作家、觀光大使、工程師到廣播主持人，溫世凱個人認為金鐘這擺入圍生活風格節目獎意義當大，因為佢認為做得透過金鐘獎，客家做得分大自家个注意到。客家新聞馮俊杰、徐榮俊、陳美忠、洪秀綜合報導。